গন্তব্য অইলো গিয়া মৌলভীবাজার, আর লগে আছইন অইলো গিয়া আমরার পুরা ক্যাম্পাস টিম। আর মৌলভীবাজার অইলো গিয়া এমন একটা জেলা, যে জেলাটা সিলেট বিভাগর মাঝে আমার ব্যক্তিগত সবচাইতে ফেভারিট একটা জায়গা। তো আজকের ভ্লগটা খুবই বেশি ইন্টারেস্টিং অইতো যার, পয়লা থাকি লাস্ট পর্যন্ত পুরা ভিডিওটা দেখবা, এন্ড আশা কররাম আপনারা অনেক কিছু জানতা পারবা। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আজকে আমি খুবই বেশি ভালা আছি। এন্ড অনেক দিনর পরে মনে অয় আজকে আমি সকাল 9টা তার 10টাত অইলো গিয়া আইছি। আর বর্তমানে আছি অইলো গিয়া মৌলভীবাজার কোর্ট পয়েন্টর ঠিক কান্দাত অইলো গিয়া ইংলিশ বাজার একটা, ইটা আইএলটিএস সেন্টার নানি? ইংলিশ বাজার একটা আইএলটিএস সেন্টারো আছি। আর লগে আছে অইলো গিয়া আমরার সোহান ভাই। আপনারা চাইলে তারা ক্যাম্পাস, তো আজকে ক্যাম্পাসর কোনো একটা কারণে আমরা আইছি। তো সোহান ভাই, আজকে আসলে আপনার উদ্দেশ্যটা কিতা আবার? তো আমরা চাই মৌলভীবাজারের হচ্ছে right correct information when it comes to studying abroad. So if you want to study in the UK, USA, Australia, Canada, Denmark, আমরা এগুলা সব সার্ভিসেস প্রোভাইড করি স্টুডেন্টসরে and correct information দেই স্টুডেন্টসরে। সো মৌলভীবাজারের মধ্যে অনেক ফার্মস আছে, অনেক কনসালটেন্সি ফার্মস আছে, বাট আমরা ক্যাম্পাস গ্রুপ আমরা আইছি স্টুডেন্টসরে ফ্রি সেমিনার করতাম, স্টুডেন্টসরে আমরা এগুলা বিষয় সুন্দর করে বুঝাই দিতাম। তো আজকের ভাই আমরার উদ্দেশ্যটা অইলো গিয়া মূলত আমরার মৌলভীবাজারর যারা যারা আমরা আছি, আমরার ভাই ব্রাদার্স বা যারা যারাও আছইন, আপনারা UK, USA, Canada, Australia বা ডেনমার্ক সম্পর্কে আপনারা জানতা চাইরা বা যাইতা চাইরা, তো তানতানোর লাগি আসলে আজকের প্রোগ্রামটা, না নি ভাই? That's right, that's তো আজকে অবশ্যই অবশ্যই আমরা প্রোগ্রামর মধ্যে বিস্তারিত পাঁচটা দেশ সম্পর্কে জানতে পারমু। এন্ড আপনারা সব ইনশাল্লাহ আইবা, আমরা আশাবাদী। এন্ড আমরা এখন উপরে যাইমু, উপরে প্রস্তুতি কিতা চলের, কিলানর আমরা বুঝমু। সো ভাই, আমরা উপরে যাই। সো গাইজ, অনেক দিনর পরে একলা একলা আজকে ভ্লগ করতে, আজকে লগে কেউ না, কজ অনেক দূর অই আইছি। এন্ড সকাল 8টার সময় উঠিয়া বারোনি লাগছে, সো লগে কেউরে পাইছি না, এন্ড কেউরে তুকাইছিও না। এন্ড আমার বরাবর কুল্লাখান আজকেও দোকা তাপে জ্বরনটা উঠি গেছে। এটা আমার মানে ভিতরে ভিতরে তাপ আমার সবসময় থাকে। তো যাই হোক গাইজ, দেখতা পাররা এটা লাগি দি flowers KG and কিতা স্কুল। আর এন থাকি দেখা যায় মোটামুটি মৌলভীবাজারর ভালা রাস্তাঘাট। এন্ড উপরে লগে আমরা যেটাত আমরা আসলে আইছি, দেখতা পাররা আপনারা। তো ভিতরে এই জায়গাত অইলো গিয়া ক্যাম্পাসর সব গিফটর প্যাক, আজকে যেগুলা গিফটও যাইব। সব একটা করে হাই দিল ভাই। বাইরে প্রচুর বৃষ্টি, তারপরেও যে এত স্টুডেন্ট অকলর সমাগম অইছে, এতে আসলেই আমরা অনেক বেশি খুশি অইছি, কারণ এত বৃষ্টির মাঝেও যেন সবাই এই আমরার প্রোগ্রামো উপস্থিত অইছইন, এটা আসলে অনেক বড় একটা বিষয়। আর সব থাকি বেশি ভালা লাগার বিষয়টা অইলো গিয়া যে বর্তমানের এই যুগে, এই সময়ে, বিশেষ করি আমরার সিলেটো, আমরার আসলে সবর মেন্টালিটিটা একটু অইলেও চেঞ্জ অইছে, যে একটা বুঝা যার আমরার ই সেমিনারো উপস্থিত আমরার বইন অকলরে দেখিয়া। কারণটা অইলো গিয়া ছেলের থাকিয়া এই প্রোগ্রামো মেয়েদের উপস্থিতিটা সব থাকি বেশি আছলো, যার কারণে আসলে এই জিনিসটা আমি আইডিয়া করি কইলাম। তো এই জায়গাত বিস্তারিত আসলে UK, USA, Canada, Australia এবং ডেনমার্ক লইয়া বিস্তারিত সব কিছু মাত অইছে এবং যার যত প্রশ্ন আছলো সব প্রশ্ন অইলো গিয়া এই জায়গাত আস্ক করছইন, এন্ড আস্ক করার পরে একটা নির্দিষ্ট সুন্দর একটা উত্তর পাইছইন। যার কারণে আমি আপনারারে কই, যে কোনো সেমিনারো, যে কোনো প্রোগ্রামো আপনারা যাউক্কা, কোনো বিদেশ যাউক্কা বা দেশো থাকুক্কা, একটা ম্যাটার করে না, বাট প্রোগ্রামো আপনারা উপস্থিত অইলে অনেক কিছু জানতা পারবা। আমরা তারপরে present to you আমাদের CEO, the visionary behind Campus Group. আমি আশা কররাম আপনারা সব ভালা আছইন। হ্যাঁ, হ্যাঁ, আসসালামু আলাইকুম everyone. Thank you very much আমারে ইনভাইট করছইন স্যারে এবং সকলে। একটা প্রিভিলেজ যে আমি আমার বাঙালি ভাই বইন অকলর সামনে কিছু কইতা পাররাম। একটা আসলে খুব, এই ফিল্ডটা খুব অনারর ফিল্ড যে ও দেশ থাকি বড় অইয়া গেছি একটা দেশো, পড়ালেখা থুড়া করিয়া গেছি। আমিও একজন স্টুডেন্ট হিসাবে গেছিলাম ইউকে, গিয়া কষ্ট করি এডুকেশন শেষ করছি, করিয়া কিছু কিছু জায়গাত জব করছি, বাদে এইলাখান একটা প্রতিষ্ঠান করছি, যাতে আমরা যারা স্ট্রাগল করছি তখন যাওয়ার লাগি, এই স্ট্রাগলটা আপনাইনতে করতে না হয়। স্ট্রাগলটা আসলে এখনকার জমানাত information is available everywhere. আপনারা কিন্তু গুগল করলে অনেক ইনফরমেশন পাইলিবা। ইনফরমেশন পাওয়া এবং প্রসেস করার মাঝে থুড়া ডিফারেন্স আছে। ও যে মাঝখানোর যে গ্যাপটা ফুলা করার লাগি অইলো গি ক্যাম্পাস গ্রুপ আর ইংলিশ বাজার। ইংলিশ বাজারে আপনারে হেল্প করা অইলো গি ইংলিশরে আপনাইনতর ডেভেলপ করার লাগি, which is a skill, which is a very important skill এখনকার দুনিয়াত। আপনার যদি ইংলিশ জানা থাকে, আপনার হোল পৃথিবী আপনার আতো। আর আপনাইনতর লাগি আমরা যে সহযোগিতা করমু অইলো গিয়া যে আপনে যে কোনো দেশো যাইতে অইলে যে টোটাল প্রসেসিংর লাগি যে সত্য ইনফরমেশন, বস্তুনিষ্ঠ ইনফরমেশন যেগুলা আছে, এগুলা আমরা দেওয়ার সর্বাত্মক চেষ্টা করবো। আপনাইনতর আফটার ভিসা যে লাইফটা অইবো, যে দেশো যাইন, ও দেশর লাগিয়া আমরা ইউকের পাশাপাশি Australia, Canada, Denmark and Australia. ইয়া, ইউএসএ কররাম। হ্যাঁ, তো এই যে চারি পাঁচটা দেশো কররাম, এই দেশর লাইফটা কিলাখান অয়, যাইবার আগে আপনাইনতরে আমরা একটা সম্যক ধারণা দিমু, এই দেশগুলোত গেলে আপনাইনতর কিতা কিতা সুবিধা অইবো, যাইবার আগে কি স্কিলগুলা ডেভেলপ করা দরকার। হ্যাঁ, আমি একটা লইয়া আর বেশি না মাতি, যে আপনারা, আমার আশা লাগে যে আপনারা UK education, Australian education, Canadian education, ডেনমার্কের এডুকেশন সম্পর্কে বেশ জানছইন। যাইবার আগে স্কিল ডেভেলপ করি। বয়েজ যারা, তানরে কইমু যে অন্তত আর না পারো, অন্তত কার ড্রাইভিংটা শিখিয়া যাও, ইলেকট্রিকর কিছু কাম, বেসিক কাম শিখিয়া যাও, যে বাল্ব বদলানি লাগে কিলা, সুইচ লাগানি লাগে কিলা। একটা সুইচ লাগানিত লাগিলে 80 পাউন্ড দেওয়া লাগে। একটা বাল্ব যদি বড় যেটা বাল্ব থাকে, শ্যান্ডেলিয়ার কই আমরা, একটা শ্যান্ডেলিয়ার বদলাইতে 80 পাউন্ড দেওয়া লাগে। এই যে বেসিক কামগুলা যদি আমরা শিখিয়া যাই প্রথমত গিয়েই, তাইলে কিতা অইলো যে আমি, অনেকগুলো ইলেকট্রিক্যাল কোম্পানিজ আছে যেগুলাত আপনারা কাজ শুরু করলে যে ডেইলি লাইফো যে কোনো একজন মানষর 40 ঘন্টার চাইতে বেশি ইনকাম করতা পারবা। বইন যারা আছইন, আপনাইনতর লাগি এই যে সোশ্যাল মিডিয়া যেটা কইলাম, digital marketing, email marketing, email কিলা লেখা লাগে, অনেকগুলো ইয়া আছে। ভাইতারারে আমি ইনফর্ম করছি যে কিলাখান আপনাইনতর স্কিল ডেভেলপ করতে পারে। এই স্কিলগুলো যদি আপনারা ডেভেলপ করিয়া যাইন, যাইন না যাইন, it's not necessary আপনে ইউকে যাওয়া লাগবো, আপনে দেশ থাকিও অনেক টেকা কামাইতা পারবা। আমি ইউকে যাওয়ার লাগি সারারে, মানে একটা ইয়ে করছি যে কিতা করছি, আমরা একটা অর্গানাইজেশন করছি, বাট আমি চাই আপনারা সারা বাংলাদেশো থাকতা। যদি স্কিল থাকে, সারা বাংলাদেশো থাকিয়া বাংলাদেশরে ডেভেলপ করতা। হাউএভার, আমরার বড় একটা পয়সা আয় অইলো কি বাংলাদেশো, যেটা অইলো কি বিদেশ থাকি আয়, যেটা দেয় আমরার ইকোনমি ব্যালেন্স থাকে। তো আপনে বিদেশ গেলে যে বাংলাদেশর সেবা অর না, এমন কিছু নায়। বাংলাদেশো থাকিয়া সেবা করতে পারলে বালা, না করতে পারলে বিদেশ গেলে একটা ফ্যামিলির উন্নয়ন অয়, একটা এলাকার উন্নয়ন অয়, একটা জেলার উন্নয়ন অয়, সারা দেশর উন্নয়ন। ছোট ছোট জায়গা থাকি যদি আমরা দেশরে ডেভেলপ করতাম, শিখতাম পারি, তাইলে টোটাল দেশটারই উন্নয়ন অয়। সর্বোপরি আমি আপনাইনতর হকলর মঙ্গল কামনা করলাম, আমরার লাগি দোয়া করবা। আর যদি কোনো জায়গাত কোনো হেল্প লাগে, আমার প্রতিষ্ঠান আছে ক্যাম্পাস, আমার লগে যদি আপনাইনতর যোগাযোগ করার ইচ্ছা অয়, আমারে জিকার করবা, আমি free to talk to everyone, আপনারা আমার লগে যোগাযোগ করতা পারবা। আসসালামু আলাইকুম। আজকে তো আপনে অইলো গিয়া আইছইন আমরার ক্যাম্পাস গ্রুপর অইলো গিয়া একটা সেমিনারো। তো সেমিনার আইয়া আসলে আপনে আপনার যতটুকু আশা লইয়া আইছলা বা যে যে জিনিস বুঝার লাগি আইছলা, আসলে আপনে বুঝতা পারছইন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, যতটুকু বুঝাইছেন আমরা বুঝছি। বুঝছইন? আপনে কোন দেশো যাওয়ার লাগি আসলে আপনার ইচ্ছা? আমার ইচ্ছা ছিল দুই দেশ, USA and Canada. USA R Canada, বালা বালা, বালা বালা দুইটা দেশ ধরছো রে বাবা। ইনশাআল্লাহ। ইনশাআল্লাহ অইবো। আর আল্লাহ। তাইলে আপনারা আমরার আজকের সেমিনাররে আপনে কিতা রিভিউ কিতা দিবা? মানে আপনার লাগি পারফেক্ট বুঝছইন নি, একবারে ক্লিয়ার বুঝছইন নি? না অইলেও কিন্তু আমরা face to face কিন্তু বাইরে অইলেও অলরেডি চলের। জি। তো আপনে চাইলে face to face বইয়া আবার বুঝতা পারবা। জি, জি, না, আমরা বুঝছি, দুই তিনবার কোয়েকশনও করছি যে স্টাডি মানে গ্যাপ অইলেও কিরকম কিনা, তারা কইয়া দিয়েছেন সবকিছু এভরিথিং অ্যাভেলেবল অইবো। এন্ড যাইতে কত টেকা লাগবো না লাগবো সবকিছু কইয়া দিয়েছেন। আজকে যে আপনে আইছইন বর্তমানে ক্যাম্পাস গ্রুপ বিডির, আমরা মৌলভীবাজারে যে আজকে যে একটা স্টুডেন্ট সেমিনার আছলো, তো আওয়ার পরে আপনে যে যতটুকু আশা নিয়া আইছলা, সো আপনে কিতা সন্তুষ্ট নি বা স্যাটিসফাইড নি? জি, আমি স্যাটিসফাইড। যতটুকু জানতাম আমি অনেক ইনফরমেশন জানতে পারছি, first of all, and secondly খুবই ভালো লাগছে সবার স্পিচ, কারণ যতজন স্পিচ, সবার স্পিচ খুবই অসাধারণ লাগছে। আচ্ছা, আপনে কোন দেশো যাইতা চাইরা? ইউকে। ইউকে। আচ্ছা, তো যাও, এখন তো পাইছি, আর বাইরে যে গেছলাম ইউএসএ আর কানাডা যাইতা। তো আপনার আইএলটিএস কমপ্লিট নাকি না দিরা running? Running. Running, আচ্ছা, যাই হোক। তো আপু হয়তো ভাইয়ারে লইয়া যাইতা চাইরা, আচ্ছা। তো যাই হোক, কথা অইলো গিয়া, ও, আজকে আওয়ার পরে আপনার মনো আর কোনো প্রশ্ন রইছে নি যে কিছু জানার বাকি? যদি বাকি থাকিয়া থাকে বাইরে কিন্তু এখনো আপনার ইন্টারভিউ করা, আপনার জানিয়া পুরা এ টু জেড জানিয়া যাইতে পারবা। তো যাই হোক, thank you for coming. So guys, আজকে বেসিক্যালি পুরা প্রোগ্রামটা, সেমিনারটা আছলো অইলো গিয়া UK, USA, Canada, Australia বা ডেনমার্ক লইয়া অইলো গিয়া মৌলভীবাজারর যত ভাই বইন অকল আছইন, তাইন আর কি এক্সপিরিয়েন্স, তান এক্সপিরিয়েন্স বা তান যেটা যেটা জানার দরকার পড়ছিল, সো ওগুলা জানার লাগি অইলো গিয়া মূলত আজকের প্রোগ্রামটা অইছিল। আজকের প্রোগ্রামর মাঝে উপস্থিত আছলা অইলো গিয়া ক্যাম্পাসর সিইও সহ ক্যাম্পাসর সব, এবং আমি নিজেও, আমিও তো উপস্থিত, আপনারা দেখছইন। তো যাই হোক, কথা অইলো গিয়া সবার কাছ থেকে আমি সবার আর কি একটা রিভিউ নিছিলাম, যেটা অইলো গিয়া ভিডিও জাস্ট দুইটা ক্লিপ রাখছি, বাদ বাকি আমি নিজেও রিভিউ নিছি যে সবে এ to Z clear জানিয়া বুঝিয়া যাইতে পারছইন। সো আমি মনে করি আসলে আপনারা যে ক্যাম্পাস দেখছইন যে ক্যাম্পাসো যাইতে অইবো ইলান কিচ্ছু নায়, বাট যতটা এরকম সেমিনার অয়, স্টুডেন্ট ভিসা অউকা বা অন্যান্য যেছাতা আইবা, কারণ আধা ঘন্টা 1 ঘন্টা টাইম ঠিক আছে, আপনার একটা টাইম ধরা লাগবো, বাট অনেক কিছু আপনারা জানিয়া যাইতে পারবা। Best place, best জায়গাগুলো আপনারা বুঝিয়া যাইতে পারবা, দেখিয়া যাইতে পারবা, বেস্ট কিছু জিনিস আপনারা বুঝতে পারবা। আপনারা যদি একলগে চাইর পাঁচটা এজেন্সিত যাইন, কম্পেয়ার করইন, ফেসিলিটিস তুকাইন, তাইলে অবশ্যই অবশ্যই যে একটা ভালা অইবো, অটাত আপনারা যাইবা। সো সবগুলাত আপনারা উপস্থিত অওয়ার চেষ্টা করবা। আর আমি আশা কররাম যে ক্যাম্পাসর উপরে যে একটা ফেইথ আছে, সো ফেইথটার উপরে ভরসা করি আপনারা ক্যাম্পাসর মাধ্যমে আপনারা ভিসা প্রসেসিংটা করবা। And thank you মৌলভীবাজারর সব ভাই বইন অকলরে আমরার প্রোগ্রামো উপস্থিত অইয়া প্রোগ্রামটারে সুন্দর করিয়া সমাপ্তি করার লাগি। যদিও বাইরে প্রচুর বৃষ্টি অর, তারপরেও যে এতটুকু উপস্থিতি অইছে, এটা অনেক বেশি। So thank you from Campus Group R thank you from Nurul Amin Johnny. So দেখতে দেখতে আমরার আজকের প্রোগ্রামটা শেষ অই গেছে, এন্ড খুবই বেশি এনজয় করছি আমরা। আর thank you আপনারারে, আপনারা পুরা ভিডিওটা দেখার লাগিয়া। আর আমরা এখন অইলো গিয়া সিলেটর উদ্দেশ্যে রওনা দিরাম। সো সব ভালা থাকবা, সুস্থ থাকবা, এন্ড আপনারার UK, USA, Canada, অস্ট্রেলিয়ার স্টাডির লাগি অবশ্যই ক্যাম্পাস ভিজিট করবা। Thank you.